మధురిమ రెసిపీస్కి స్వాగతం. ఈరోజు మనం చూడబోతున్న రెసిపీ క్యారెట్ ఫ్రై. క్యారెట్ ఫ్రైని టేస్టీగా ఎలా తయారు చేసుకోవాలో ఇప్పుడు చూద్దాం. ముందుగా స్టవ్ వెలిగించుకొని ప్యాన్ పెట్టుకోవాలి. ప్యాన్ వేడెక్కిన తర్వాత 2 టేబుల్ స్పూన్ల ఆయిల్ వేసుకొని వేడెక్కాక జీలకర్ర, ఆవాలు వేసుకోవాలి. అలాగే కట్ చేసి పెట్టుకున్న ఉల్లిపాయ ముక్కలు, పచ్చిమిర్చి ముక్కలు కూడా వేసుకొని వేగనివ్వాలి. ఇలా ఒక 5 నిమిషాలు వేగించుకున్న తర్వాత 1 టీ స్పూన్ అల్లం వెల్లుల్లి పేస్ట్ వేసుకొని పచ్చివాసన పోయేంత వరకు కలుపుకోవాలి. ఇప్పుడు 1 టీ స్పూన్ పసుపు కూడా వేసుకొని ఆయిల్లో బాగా కలుపుకోవాలి. ఈ ఆయిల్లో ఇప్పుడు మనం కట్ చేసి పెట్టుకున్న క్యారెట్ ముక్కల్ని వేసుకోవాలి. క్యారెట్ ముక్కలు కాస్త చిన్న చిన్నగా కట్ చేసుకుంటే త్వరగా ఉడికిపోతాయి. ఇలా క్యారెట్ ముక్కల్ని వేసుకొని 1 నిమిషం పాటు బాగా కలుపుకోవాలి. ఇలా ఆయిల్లో బాగా కలుపుకొని ఒక 5-10 నిమిషాల పాటు మూత పెట్టుకొని ఉడికించుకోవాలి. ఇప్పుడు మరొకసారి మూత తీసి కలుపుకుందాం. క్యారెట్ ముక్కలు మనకు ఇంకాస్త ఉడికేంత వరకు కూడా ఉడికించుకోవాలి. ఇప్పుడు మరొకసారి మూత పెట్టుకొని క్యారెట్ ముక్కల్ని ఉడికించుకుందాం. ఇక్కడ క్యారెట్ ముక్కలు మనకు బాగానే ఉడికిపోయాయి. ఇప్పుడు దీంట్లో మనం టేస్ట్కి సరిపడా ఉప్పు వేసుకోవాలి. అలాగే ఒక 2 టేబుల్ స్పూన్ల కారం కూడా వేసుకోవాలి. క్యారెట్కి కారం కొద్దిగా ఎక్కువగా వేసుకుంటే తీయగా రాకుండా టేస్ట్గా ఉంటుంది. ఇప్పుడు ఈ ఉప్పు, కారం వేసుకున్నాక బాగా కలుపుకోవాలి. ఇలా కలుపుకుంటూ ఒక 10 నిమిషాల పాటు ఫ్రై చేసుకోవాలి. మీడియం ఫ్లేమ్లో పెట్టుకొని క్యారెట్ ముక్కల్ని ఇలా కంటిన్యూగా కలుపుకుంటూ ఫ్రై చేసుకుంటూ ఉండాలి. ఇలా ఒక 10 నిమిషాల పాటు కంటిన్యూగా ఫ్రై చేసుకుంటే క్యారెట్ ముక్కలు మనకు బాగా ఉడికిపోయి ఇలా కలర్ చేంజ్ అయిపోతాయి. ఇక్కడ మనకు క్యారెట్ ముక్కలు బాగా ఫ్రై అయ్యాయి. ఇలా ఫ్రై అయిపోతే మనకు క్యారెట్ కర్రీ రెడీ అయిపోయినట్టే. ఇలా బాగా కలుపుకొని చివరగా 1 టేబుల్ స్పూన్ ధనియాల పొడి కూడా వేసుకోవాలి. బాగా కలుపుకొని స్టవ్ ఆఫ్ చేసుకుంటే మనకు ఎంతో టేస్టీగా ఉండే క్యారెట్ ఫ్రై రెడీ. సర్వింగ్ ప్లేట్లోకి తీసి సర్వ్ చేసుకోవచ్చు. మా ఈ రెసిపీ మీకు నచ్చినట్టయితే మా మధురిమ రెసిపీస్ని సబ్స్క్రైబ్ చేసుకోండి, లైక్ చేయండి, షేర్ చేయండి. థ్యాంక్ యూ ఫర్ వాచింగ్.